แจ่วตัว อันนี้เป็นแจ่ว เฮาสิมาเก็บตะลิงปิงค่ะ แล้วก็สิมากินบักตะลิงปิงสดๆ จากต้นเลยมื้อนี้ กับช่องสบายสบายสไตล์หนึ่งต้นค่ะ วันหยุดวันอาทิตย์มื้อนี้ค่ะ วันหยุดสบายสบาย อากาศเย็นๆ ค่ะ 13 องศาค่ะ สิมาเก็บบักตะลิงปิงไปเฮ็ดไวน์ค่ะ เอาไปกินส้มนำ ไปเฮ็ดไวน์นำค่ะ อันนี้แจ่วสำหรับมาเก็บตะลิงปิงจ้ะ เดี๋ยวให้เบิ่งบักตะลิงปิงนำต้นก่อนเนาะ แดดกำลังดี ดกอีหลีได้จ้ะ อันนี้อยู่ต้นต่ำๆ อยู่ข้างกำแพงบ้านจ้ะ หน่วยใหญ่อีหลีนี่เบิ่ง อันนี้เบิ่งฝ่ามือได้จ้ะ หน่วยใหญ่อีหลีนะ พุ้นน่ะ ตะลิงปิง บ่แม่นองุ่นเนาะ องุ่นเล็บมือนะ พุ้นน่ะ พุ้นน่ะ หน่วยใหญ่แฮงจ้ะ ให้เบิ่ง อันนี้มันอยู่ต่ำๆ เนาะ พุ้นน่ะ พุ้นน่ะ ตอนซ้ำบ่จ้ะ เฮ้ย พุ้นเด้อ พุ้นน่ะ อู้ ตะลิงปิง ให้ภาพมันบรรยายค่ะ ว่ามันดกแล้วก็มันได้หน่วยใหญ่ส่ำใดนะคะ พุ้นน่ะ เก็บบักตะลิงปิง สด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  พุ้นนะคะ อันนี้เบิ่งมือเด้อ พุ้นน่ะ เบิ่ง คือเบิ่งตี้ใหญ่กว่าฝ่ามือนะ ว้าว นี่ค่ะ เดี๋ยวเราก็จะเก็บเอาไปกินส้มแล้วก็เอาไปเฮ็ดไวน์นำเนาะค่ะ พุ้นน่ะ แสงทางนี่พุ้นน่ะ ว้าว ว้าว พวกนี้แฮงหน่วยใหญ่จ้ะ นี่มึงติล่ะ อู้ บ่แม่นบักเฟืองจ้ะ พุ้นน่ะ อันนี้แฮงหน่วยใหญ่อยู่ต่ำๆ จ้ะ ตะลิงปิงไหมจ้า ตะลิงปิงยั่วๆ จ้า หน่วยใหญ่อีหลี มาเบิ่ง ว้าว พุ้นน่ะ มันดกอีหลีจ้ะ เดี๋ยวจะถ่ายให้เบิ่งภาพรวม นี่ค่ะ ปลูกไว้กำแพง ข้างกำแพง ติดกำแพงข้างบ้านค่ะ อันนี้เป็นต้นเนาะ นี่ต้นต่ำๆ เนาะ ให้เบิ่งต้นต่ำๆ หลายจ้ะ เฮ้ย พุ้นน่ะ เดี๋ยวเด้อ นี่ ให้เบิ่งไล่ๆๆ ขึ้นไปนำงา นี่จ้ะ ส่วนมากมันสิมักเกิดอยู่นำอันโคนต้นจั่งซี้ล่ะจ้ะนะ นี่เด้อ จ้ะ มันหลายๆ กินบ่ทันก็จะเอาไปเฮ็ดไวน์ค่ะ ส่วนหนึ่งก็จะแบ่งนักเรียนแล้วก็เพื่อนๆ คุณครูกินค่ะ เดี๋ยวเราสิ มาเก็บตะลิ่งติ่งกินจากต้นนะจ๊ะ เดี๋ยวเสร็จก่อน นี่ หน่วยใหญ่อีหลี ใหญ่แฮง นี่จ้ะ ใหญ่บ่ เบิ่งจากหน้าก็ฮู้นี่ นี่เด้อ อู้ ใหญ่แฮง ใหญ่แฮง เดี๋ยวกินโชว์ก่อน อุ้ย พวกนี้แฮงใหญ่ เดี๋ยว ตอนนี้พาให้กินเนาะ เดี๋ยวกินให้เบิ่งก่อน บ่แม่นองุ่นพุ้นเด้ เพิ่นบักตะลิ่งติ่ง คล้ายๆ กันกับบักองุ่นเล็บมือเนาะ ที่คุ้มกับต่างประเทศเพิ่นนะ บุญเดียวบุญเด้อ นี่จ้ะ ให้เบิ่งใกล้ๆ ตะลิ่งติ่ง เดี๋ยวลองกินเบิ่งค่ะ อันนี้แจ่ว แจ่วข้าวคั่วค่ะ เดี๋ยวได้ให้เบิ่งแจ่วข้าวคั่วก่อนเนาะ เนี่ย แจ่วข้าวคั่ว จะให้เบิ่งภาพบักตะลิ่งติ่งเนาะ ตั้งกล้องถ่ายเองจ้ะ ก็เลยค่อนข้างจะอันนี้นะ ว้า นัวบักใหญ่แฮงจ้ะ แล้วกินให้เบิ่งเนาะ กินอยู่ข้างต้น ถ้วยแจ่วหลายๆ มาจ้ะ แซ่บๆ นำกันเด้อ ตะลิ่งติ่งยั่วๆ จ้ะ บู๊ หน่วยใหญ่ส่ำบักแตง เด้อ กัด จ้ะ อ่ำใจ อ่ำใจ สดๆ จากต้น เดี๋ยวตอนนี้ก็เบิ่งการกินไปก่อนเนาะ เดี๋ยวจั่งเก็บ ขวด ขวด แจ่ว แจ่ว พาไปเยอะ ชุ่มน้ำขนาด ส้มแต่ว่าหันแซ่บ เอาอีกนิดหน่อย จั่งเก็บ แจ่วน้ำปลาหวานนั่นเอง ใส่ข้าวคั่ว หน่อสดๆ ต่วยเข้าไปที่แจ่วนะ ว่าแต่ก็บ่เป็นหยัง ถ้วยแจ่วของเฮาเองผู้เดียว มาจ้ะ มา แซ่บ แจ่วด้วย คุณผู้ชมครับ ให้ผมกิน ผู้ชมกินเลยครับ ผู้ชมกินเพียงแล้วครับผม แซ่บอีหลีล่ะ แซ่บ เอาอีกจักหน่อยก่อน แจ่วเนาะ โอ้ย ตวยเข้าไปดิ แจ่วน้ำปลาหวาน ใส่ข้าวคั่ว แซ่บ กินเข้าไป รับรองบ่ได้ใส่ยาถ่าย ใส่บิลิ เดี๋ยวไปเก็บบักตะลิงปิงต่อจ้ะ มาเก็บบักตะลิงปิงเฮา เก็บเอาไปเฮ็ดไวน์จ้ะ ไปกินนำ เฮ็ดไวน์นำ ว้าว ว้าว จ้ะ ตะลิงปิง หน่วยใหญ่คักค่ะ เนาะ เก็บม่วนๆ แล้วเนาะ หน่วยใหญ่หลาย เอ้ย เก็บเข้าไปติล่ะ พุ่นน่ะ เว้ย พุ่นน่ะ ว้าว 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 เดี๋ยวเราใส่ตะกร้านี้เก็บเลยค่ะ เอาไปเฮ็ดไวน์ค่ะ อุ้ย หลายแฮง โอ้ สะท้อนแสง ย้อนแสง เห็นอยู่ครับ ส่วนนี้งาม งามแฮง เอาสองพวงมา โอ้ เดี๋ยว ย้อนแสงหน่อย เดี๋ยวหามุมก่อน โอเค บ่ จั่งมาเก็บรอบหน้า มัน อันแก่ก็เอาไว้รอบหน้า เอาไว้อาทิตย์หน้าก็ได้ ต้นไป อ๋อ ต้นนี้ เก็บไปเลย ตะลิ่งติง ดกแฮงจ้ะ ต้นนี้ดกประจำนั่นล่ะว่า เนี่ย สมมุติว่ามันเป็นบักองุ่นเนาะเฮาเนาะ คือสิบ่ทนกิน องุ่นเปรี้ยว